수요일은 대체로 맑은 가운데 강원 영동에는 오전에 비 소식이 있고요. 경상 동해안에는 강풍 소식이 있습니다. 주의하셔야겠습니다. 서해를 제외한 바다에는 풍랑주의보도 내려져 있는데요. 바다도 하늘도 봄 날씨를 되찾기까지는 시간이 필요해 보입니다. 바다 상황부터 알아봅니다. 수요일 바다는 유속이 느려지고 조차도 작습니다. 소조기를 지나고 있기 때문인데요. 조류가 약한 시기인 만큼 물때 시간 잘 확인하시기 바랍니다. 고조 정보로 넘어가 봅니다. 진도와 인천 알아볼까요? 진도의 해수면은 06시 33분에 277cm가 예상되고요. 인천은 오전 11시에 647cm까지 해수면이 오르겠습니다. 계속해서 공구시 기준으로 수온과 파도 살펴봅니다. 수온은 전날과 큰 차이는 없습니다. 낮은 곳은 황해 먼바다에서 10도, 동해 앞바다에서 9도, 남해 앞바다에서 15도가 예상됩니다. 풍랑주의보의 영향으로 파도가 높게 오릅니다. 남해와 제주에 3m를 넘는 파도가 오르겠고요. 그 밖에 동해와 남해에서는 2m가 넘는 파도가 일겠습니다. 다음은 조류 정보입니다. 여수해만의 최강유속은 08시 54분에 0.3노트가 예상됩니다. 남남동 방향의 낙조류입니다. 끝으로 항행경보 알려드립니다. 제주도 북서방 해역에서 5월 9일과 10일 오전 8시에서 오후 6시까지 해상 사격 훈련이 실시됩니다. 이 구역에 접근하지 않도록 주의하시기 바랍니다. 지금까지 내일의 바다정보였습니다.